จำเสียจริงนะน้องเอ๋ย ไม่เกรงใครจะมา หยาดเยิ้มและหยดย้อยไม่เบา อวบอันละเต่งตึงเอววาว จะมาไม่เบานะน้องเข้าตำรา จับ ปลองแปลดแปลม เปล่นปลาปลาปลา ปลองแปลดหนังปลิ้ง แค่มึงร้องได้อะ ปลายปลาย เพลงใครอะมึงร้อง ปลองปลองปลองปลิ้งปลิ้ง ยิ่งลี ปลับ เออ ในร้อยก็ใจยาแหลกเบอร์โป โซโล่เลยกูเต้นมึงร้อง ให้ปันนะ อ้อง ร้อยร้อยร้อย แปลบแปลบแปลบปลอม ปลำแปลบปลอมปลาแปลบแปลบปลอมปลอมปลอย ไปร้อย ปลอมปลอมแปลบแปลบปลาแปลบปลาปลักแปลบปลาย ปลันปีปลักแปลบปลอมปลันไตแปลบไม่รู้ความแปลบปลาม ปลอมเลย แปลบปลอม ปลอมแปลบปลอมปลอมปลอมแปลบปลาปลอมแปลบปลาย ปลอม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 ปลาปลางแปลบปลาย ปลาปลอมปลาปลีปลาปลานแปลบปลีปลอมปลา แปลบปลอมแปลบปลาแปลบปลิ้นเปรียงปลอมปลาย แปลบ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 ปลอม แปลบแปลบปลีปลาแปลบปลิ้นเปรียงแปลบปลอมปลาปลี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  ปอปอปอ แหมนักร้องปากเป็ด ไม่คุ้มเลย กูเบอร์นะ วงใจแข็ง นักดนตรีต้องให้พร้อม ไม่ใช่กัดไม่เอา ต้องให้ครบ เอาเบอร์นะ ต้องให้คุ้มมาแล้ว อย่าเสียชื่อ โอ้ รอดรอดรอด อันแรก พอมาแปลงแม่กล้องมันมือนะ แปลงเปลือยได้ ป้าหม้อก๋วยเตี๋ยวมาได้หน่วย เนี่ย อันนี้กลองอ่ะ บ่าวเอิ้มมาจากหม้อก๋วยเตี๋ยว ตาตำแหล่เป็นหม้อก๋วยเตี๋ยว 14 หมีม หันเป็นใครมาแต่ไหน ชื่ออะไรกันมั่งครับ มาเล่นกันก่อน อุ้มร้องเดียวกับไอ้ปลาร้า ไอ้ปลาร้าซับมันเล่นตัวกัน ปลาร้าซับน้อย ปลาร้าซับ เออ จะได้เป็นหัวมากจริง คือ หวัดดีหลวง แรกคือหวัดดีหลวง เออ ว่าเพื่อดิ เอา น้ำปั่นเพื่ออะไร กันพอรอหน้าไปก็รอหลังตามนะอยู่ใส่ เออ ชื่ออะไรเป็นสาวประเด็น ผมนี่ชื่อนายทอง อย่าว่ากันจัง เอาไม่เกี่ยวเว้ย รวมกูนี่ ได้ไงหนุ่มนวลมันกูนี่ คนหลังชื่ออะไรอะ ผมแก้วปายากา คนหลังนัว โตฮอกโซน ใช่ กูไอ้ซีปายากามึงนั่นแหละ พรำที่เบียนกูเนี่ยชัดเจนนะ เออ นี่ชื่อนายหยดทอง คนนู้นนายแก้ว คนนู้นนายโต ครับ ติดตามหนูไปลงมาปานนั้นเนอะ ครับ นั่นแหละ ผมตามหนูไว้ใจมาดูแลกันตลอด คือพวกเรานะ จะมาเล่น ดี เราจะมอบ